诰命夫人，出言土语，还不是小小丫头。 什么？你说我诰命勿是小丫头？你何不将她偏房收？ 母亲，小姐，你看老夫人她。 胖虎，你真是个胖虎！ 啊？你骂人？你骂我啊，你这个老东西啊！我今朝要同侬拼命哉！你不要拉我啊！你这个老东西啊！ 你不可理喻！ 母亲， 你滚开！ 哎呦，气死我！你这个老东西，你看你啊！我今朝要 老夫人， 我发光了！ 你放开手！ 老爷， 你放手！ 母亲，你放手呀！ 你放开手！ 老爷， 你放开手！ 母亲， 嘿！哎呦！嘿！ 母亲，你怎么样了？过年了，过年了！ 过年了。天色已经不早了， 老夫人的脾气我们是知道的。 我们还是快回去陪老夫人喝老酒。 哎。要是回去迟了， 我们还是快回去吧。 两位大姐，两位衣衫不俗，想必是大户人家出身。 当然了。 老身问个信，这襄阳城中可有个御史府邸？ 有的。 御史大人是否姓甚为廉呢？ 这是我家老爷的名字，你不可乱喊的。 你认识陈御史吗？ 我与你家老爷乃是至亲啊。 什么至亲？ 河南方家与襄阳陈家，岂非至亲吗？ 啊？上官，上趟小军官来，闹得府里鸡飞狗跳，现在老军官来了，还不闹个天翻地覆？ 回报他。 老太婆，老太婆， 我家夫人说了，陈家没有这么穷亲。 啊？你说什么？ 没方家这么穷亲？呸！ 啊！还活着？啊，老人家，老人家， 醒醒啊！ 快醒醒呐！ 老人家， 快醒醒， 醒醒， 快醒醒呐！ 醒醒啊！采萍。 哎，小姐。 我要去白云庵进香，保佑方相公平安。 是。老伯伯，老伯伯，哦，老伯伯，快停下，停下，先打扫客堂，准备茶水啊。 师父，有贵客来庵进香拜佛吗？ 是的，女士千金要来白云庵烧香拜佛。 女士千金？请问师父，襄阳城中有几个女士？ 哎呀，哪有几个女士？就是一个陈女士，官名叫陈莲。哦，你快些准备，我去门口迎接啊，赶快啊！ 唉，是僧侣催我来庵烧香了。唉。 小姐，请。请。缘故在，但等到陈府千金来客堂。我定要转弯抹角，分明白。 小姐，你走好。请。啊，小姐，快请，请。小姐，请坐。 谢师父。 老婆婆，快给小姐上茶。 是。 师父，茶来了。 啊？叫你端茶，你怎么端了一个香炉来了？你呀，真是老昏了头了，还不快去换来？ 哦，我再去换来。 啊，小姐，贫尼实是对不起了。 师父，你不要怪她，她年纪大了，不是故意的。 哦，老婆婆，快点上茶呀！ 师父。 小姐。 去年我来烧香，却没有见到她。请问师父，这位老人家是何时到庵中来的？ 小姐。 元宵节，我与小童去观灯，见地上倒插个老人，神志昏，看他哪里，哪里，还不快上茶？小姐，请用茶。还不快去拜见小姐？ 这， 啊，不必了，不必了。请问老人家哪里人氏？ 我，哎呀，快说呀！啊，小姐，他跟我说是河南人氏。 河南？ 小姐，他也是河南人。 河南哪一县，哪一村啊？ 我，哎呀，小姐问你话，你听见没有？你今天是哑巴了啊？ 师父，你让他慢慢说嘛。老人家，你说话呀。 我，哎呀，你看，你看，你看。啊，小姐，他说过家住开封府祥符县。 啊，祥符县？ 这倒巧了。 采萍，快叫老人家看茶。 哎，老妈妈，老妈妈，快请坐。 啊，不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 。哎，小姐叫你坐，你就坐下。 老人家请坐吧。 快坐吧。 老人家，祥符县有个太平村，你可知道？ 小姐，这太平村嘛，是有的。 你家离太平村不知有多少路程？ 这，我家离太平村只有2里路程。 老人家，太平村我曾去过，你住的那个村叫什么村啊？ 我住的那个村嘛，叫良心村。 良心村？没有听说过呀。 哎，那时你年纪还小，八成是你忘记了。 良心村，这名字好得很啊。 听说有些人待人行事，只讲势利，不讲良心。我们那个村里的人，就是讨厌势利，只讲良心，故而取了这个村名。 老人家，你姓什么？ 也姓方。 姓方？ 哎。 师父，我有几句话要问问这位老人家，师父有事，尽管自便。 师父，你带我去取个签吧。 好。小姐，凭你失陪了。 请。 哎，走吧。 老人家，你姓方就姓方，为何说也姓方？ 小姐。房，怎想舅母与表弟，母子平安度时光。提起你舅母老夫人，她与我时常见面谈家常。提起你表弟小方卿，他是个胸怀大志的读书郎。听说他曾到襄阳来投亲，不知他如今在何方？老人家离开河南有多久？他家境况怎么样？他离开华亭不回答，是中庭外有文章。 老人家，你倒说话呀。 我离家不过3个月，他家的状况我知晓。舅母在家苦安康。三餐难得半餐粮。表弟他去年来投亲，母亲见他在兰云堂，言语不和气铮铮，表弟负气出门墙。 狄青果真，因何争执呢？ 表弟他怒气冲冲出门去，我爹爹送他赶考成人了，又派陈兄河南去，迎接舅母到襄阳。 有这样的事？ 谁知陈兄破了空，离间铁锁锁坟庄。你舅母千里迢迢到襄阳，舅母无情好气王，谁知道父亲不忍穷亲戚似锦流落，在异乡 老人家，你究竟是谁？我， 你是？我是不怕。大姐稍等。 小姐，小姐，我取来一个上上签。 哎，彩萍。 老人家，你对我舅母情况如此熟悉，不知她老人家现在何处？ 我不知道。 那你是怎么知道的？ 我是听别人说的。 哎呀， 老管家，你快去看看。 好，好。啊，祖母！ 方兄。 祖母，你辛苦了。 方兄，10年不见了。 舅母！去吧。 老夫人，小姐是真心的，一起回府去吧。 舅母。 哎，人要一张脸，树要一张皮。我要在庵堂等我儿方卿回来。 祖母。 你们不必费心了。 采萍，唤师太。 采萍儿。 舅母。 我在庵中不必对人言讲。 那我爹爹呢？ 过府除外。 小姐，师太来了。 啊，小姐，唤贫尼不知有何吩咐？ 师父，这就是我河南舅母方老夫人。 啊，原来你是，啊，哎呀，贫尼该死，贫尼该死。哎呀，师父，我还要谢你的救命之恩啊。啊，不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 。 师父，我舅母暂住庵中，我即刻差人送银两过来，你要好生款待。 阿弥陀佛，贫尼求之不得，请小姐放心。 圣旨下。 接旨。 奉天承运，皇帝诏曰：方卿雄才大略，堪为国用，择日七省巡按，代天巡狩，钦此。 万岁万岁万万岁！ 状元公，何时出京呢？ 皇命差遣，即刻出京。 一路顺风。 多谢公公。来人！ 在。 速派快马，即刻启程，前往河南太平村，向老夫人报喜。 是。大人，禀大人，小的在太平村没有见到方老夫人。 什么？没见到我母亲？ 据地保言道，老夫人在半年前去往襄阳投亲去了。 哦，母亲去襄阳了。好，兰云堂上的字文，常记心中。我是该去襄阳了。来人！ 在。是。我卖，此树是我栽，谁要走过去嘛，留下买路财啊！ 好，是你。怎么，还要我动手啊？ 这位好汉，声音容貌十分面熟嘛。 王八蛋才认识你呢！快把袋子里的东西乖乖地交出来！ 去年抢了我的珍珠塔，今天又想抢我的黄金印。啊，你看我一个道士，能有什么值钱的东西呀？ 怎么，还要我自己动手啊？ 去。 拿来！ 光天化日，行凶抢劫，你不怕王法吗？ 天高皇帝远，你管不着。 今天我倒要管你一管。 一个游方道士想管我？ 来人！是。与我拿下他！ 是。哎呀！哎呦！大人，饶命！ 你睁开眼睛看看，我是谁？ 啊！大人，大人饶命！大人饶命啊！ 珍珠塔到哪里去了？ 珍珠塔在当铺，在当铺里呀。 你敢抢巡按大人的东西，不要命了吗？ 大人饶命！大人饶命！大人饶命啊！ 来人，将这窃贼押往襄阳府衙，严加惩处。 大人饶命！大人饶命啊！大人，大人，求我可没有伤你性命啊！你要饶小婢的狗命啊！大人，哎呀，大人啊！乔装来到襄阳城，御史府中见母亲。只见大门关得紧，不与我方卿一见情。怎见得蓝云堂上多了罪，务观不进这陈府门。今日我一身道服到此地，这府门进与不进，非是春。姑母势利是姑母宠，姑爹标致是情义深。理当登门先拜访，表我一腔感激情。 哎，哎，哎，哎呀，醒醒，醒醒！ 啊，不开，不开，老爷吩咐今天不开。啊，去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 。啊？是谁？你这道士竟敢擅闯府门！啊？再开！ 你看，你看，一年前的老毛病又犯了。 一年前？ 啊？哎呀，你是河南的方相公啊？ 啊，正是。 这大门就是等你来开的呀。 哦，此话怎讲？ 老爷吩咐，只要大门开，只等方卿来。今天你不是来了吗？啊？报！ 姑爹待我恩比天高。 侄儿来了啊！姑爹。好，好啊，好呀，打开正门，打开正门。 姑爹。 来了就好，来了就好嘛。果然是吉人自有天相啊！一场虚惊，一场虚惊啊！来人， 有。 书房摆酒。 是。 来。侄儿啊，来，来，往这边走啊。来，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 啊，请，啊。 姑爹在上，侄儿拜见。 慢，你称呼什么？ 这…… 啊？从简一礼吧。 岳父在上，小婿叩见。 啊，哈哈哈，这就对了。贤婿啊，请坐啊。 阿弥陀佛，南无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 阿弥陀佛。 老夫人，不好了，不好了！ 哎哟，惨惨惨惨，死丫头，这样慌张，出了啥个事情啊？ 河南的方相公来啦。 啥？方卿这个小畜生来了？好啊，他在兰云堂名下自逸，无官不进陈府门。今天他还有个张脸走进来。 老夫人，他是做了大官了。 啊？大官？什么大官？ 说不清楚的大官。 老夫人，你是躲过贼的，方卿做官，你要头顶香盘，三步一拜去迎接他的。我去把香盘准备好。 哎，慢慢慢慢慢。哎哟，这样子一来，我老夫人的面皮往哪里放啊？哎呀，我只好去钻地洞了呀。 小姐，小姐，小姐，他来了。 谁来了？ 方相公。 他来了？ 在老爷书房里喝酒呢。哎，小姐，你到哪里去？ 我到庵堂接舅母去。 哎呀，那也得换件衣服再走呀。 啊，请问岳父，我母亲…… 哈哈哈，贤婿啊，你母亲自然是要让你见的。啊，请问贤婿，你进京赴试，可曾得中啊？ 这…… 啊？你呀。 哎呀，怎么办法呀？哎呀，你们还要笑？哎呀，快帮老夫人想想办法呀！ 老夫人，我们是骗你的。 什么？ 方卿做的是道士官。 道士官？勿骗我。 不信，你去看看，在老爷的书房里。 啊？啊！你们两个死丫头呀！你们骗我啊！ 哎，老夫人，哎，老夫人，不要 骗，骗啊你！啊，骗我啊！ 红云三块把心包。别去呀闹，为仔个伊夫妻不两年真，哎呀，为仔伊含气到仔没落了，今朝是阿弥个陀佛天保佑，一肚皮个怨气统统朝伊头上啊倒。 哈哈哈，好，好，有出息，有出息呀！啊，哈哈哈哈！啊，这珍珠塔嘛，也已经回来了啊！哈哈哈哈哈！ 哎，是有出息呀，道士上门，多少个体面，多少个风光哦！啊！哎呀！ 拜见姑母。 哟，这是啥人啊？ 是侄儿方卿啊。 哦，为啥勿去做官啊？ 哼，侄儿是做官了。 啥个官？ 道官啊。 好，好。老爷，你口口声声夸方卿有出息，如今道士女婿上门，我给你这位老丈人贺喜哉。 你呸！ 哎，我是最喜欢听道情哉，能不能唱几段听听？ 啊，贤婿，我们走，到花园散步去啊。 慢，为啥勿唱？唱得好，我铜钿100，便饭一顿，搿是勿会少个。 姑母，侄儿的道情有三不唱。 哪三不唱？ 欺贫爱富者在座，是一不唱。忘恩负义者在座，是二不唱。六亲不认者在座，是三不唱。 那你对啥人才肯唱呢？ 啊，侄儿的道情也有三唱啊。 哪三唱？ 热心好意、济困扶贫的尊长在座，是一唱。愿意洗心革面、痛改前非的人在座，是二唱。为了移风易俗、教化人心，我也要唱，是为三唱。 那么，今朝侬是唱还是勿唱呢？ 啊，今朝在座之人都是我的长辈，我自然是要唱的。 那么，快点唱。 有板有眼，韵味十足，好。苏秦成了六国宰相，把势利兄嫂无情的父母羞得是无地自容，真是不好听啊！唱，唱。 昔日里与韩信，早已误入婚外姻，欲为表母心肠好，一碗水饭了几情。韩信立志投军去，三讨六掠也得情。后来官拜大将军，一半之恩报千金。 不要唱了。啊，你这个小畜生啊，你拿故人比亲人，在骂我势利嘛？你当我还不晓得？你给我滚出去！ 不是，唱得好，还要再唱啊！ 我不要听了，你给我滚出去，滚出去！ 你不要无理取闹啊！ 哎，我不要听了。 禀老爷夫人，方老夫人来了。 啊，母亲来了，快走，舅嫂来了。哈哈哈哈，好。 来得好，我正要问问他，怎么会教出这样一个儿子来？ 祖母走好。 哎，好。 啊，请， 请，请，请。啊，请，请。 方卿儿在哪里？方卿儿在哪里？方卿儿在哪里？ 母亲，啊，母亲，母亲！ 方卿！ 母亲！母亲，是我啊！ 舅嫂来了！ 母亲， 娘，舅嫂，快坐下， 母亲， 坐下。 母亲，你醒醒 啊！舅嫂，舅嫂。 母亲。 唉，姑母是你嫡亲的长辈，纵若有错，你也不该乔装改扮，上门报复。你对得起人家吗？ 错了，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 是我错了。他真的做了大官了呀！ 啊，老夫人，香炉准备好了，你先试试看。 哎哟，看来我是真的要头顶香盆哉了。 老夫人，你要在方相公面前为我们讲几句好话，以前我们…… 哎哟，好嘞，好嘞，我是泥菩萨过河，自身的难保了。 那怎么办呢？ 都是你们哎，辱骂我个只宝贝，赶走我个只宝贝，现在害得我吃苦头了。 老夫人，那是你没良心的，我们是按照你老夫人的眼色行事的。 哎，我在侄儿面前放不落面子，可以去找嫂嫂呀。 你给我跪下！ 母亲。 你做母亲。 母亲她大义凛然一番话，句句真话。我心房。悔不该忘恩负义千百年，一心报复在兰云廊，可惜娘亲多教诲。 你要到哪里去？ 我想哥哥陪在身边去。 叔叔，千错万错，错在我这老姑娘。叔叔，我想你别在这。 啊，姑母，是侄儿错了。 哎，不可以，不不可以个。 姑母。 姑娘，是方卿儿错了。 不。 舅嫂。啊，舅嫂。 哼。姑丈，一年多来，你们夫妻失和，老身心中甚是不安。今天我来做个和事佬，你看。 老爷，我已经向嫂嫂认错哉。 哦？夫人，这就对喽。哦，舅嫂，趁明日黄道吉日，该为方卿与翠娥完婚成亲了啊！ 哎，好，好啊！ 怎么样？ 婚事要办得体面一些。 啊，好，好啊！ 翠娥儿大贤大德，真是我方家有幸，舅母还要谢谢你呢。 舅母。 只是舅母有件事求你。 舅母请讲。 我听方卿儿言讲，采萍出身贫寒，却心地善良。我想认她为义女，你可答应？ 我采萍本来就像姐妹一样。采萍，快来拜见老夫人。 哎呀，老夫人，奴婢不敢当。老夫人。 快起来，起来。 快快送上去啊！